এটা মনে করেন যে সিলেটের গুলশান হবে। এখানে প্রত্যেকটা ডুপ্লেক্সে 6 শতাংশ, 8 শতাংশ জায়গা সহ সে একটা বাড়ি পাবে। বাচ্চাদের লাগি একটা খেলার মাঠ থাকবো, পার্ক থাকবো, ওয়াকওয়ে থাকবো, সুইমিং পুল থাকবো। প্রথম জিনিস হলো, মানুষ দিনের যে কাজ শেষ করার পরে একটা সিকিউরড এবং কোলাহল মুক্ত জায়গায় থাকতে চায়, যেটার প্রথম টেস্ট হলো প্রথম ভ্যালি সিটি। দ্বিতীয় ভ্যালি সিটি আরও দূরে যাওয়ার কারণ, আপনারা যদি ঢাকায় দেখেন, ঢাকায় যারা গুলশানে থাকেন আর তার কর্মক্ষেত্র হলো মতিঝিল, কতটুকু ডিফারেন্স, কত সময় লাগে, তারপরে তো মানুষ গুলশানে থাকে। এটা মনে করেন যে সিলেটের গুলশান হবে। ভবিষ্যৎবাণী বললাম যে এটা সিলেটের গুলশান। সুতরাং সেই প্রেক্ষাপটে এই জায়গায় যাওয়া, এবং এটা অবশ্যই এটা ক্লিক করবে, এবং এমন ক্লিক করবে যেটা অল্প সময়ের ভিতরে এটা শেষ হয়ে যাবে। গেটেড কমিউনিটি বলতে এখানে সিকিউরিটিটা থাকে খুব বেশি। আর বাচ্চারা যারা আছে, তারা এখনো ভ্যালি সিটিতে যদি রাতের 12টায় যান, তারপরে দেখবেন ছেলেরা খেলাধুলা করতেছে। সেটা একই টেস্ট ওইখানে পাওয়া যাবে। বাচ্চাগুলো ফ্রি থাকবে, সিকিউর থাকবে, এবং যেহেতু একটা কমার্শিয়াল বিল্ডিং থাকবে, বাইরে যাওয়া লাগবে না, সমস্ত কমার্শিয়াল জিনিসগুলো এখান থেকে সংগ্রহ করা সম্ভব হবে। মসজিদ থাকবে, মানে একটা ফ্রি সিকিউর জায়গা, এটা অন্য কোনো জায়গায় এটা সম্ভব না। সিলেটে we know we have a first Valley City আছে, যেটা খুবই সাকসেসফুলি কমপ্লিট হয়েছে এবং মানুষের পছন্দের একটা জায়গা, যে ডুপ্লেক্স সিটি। আর সিলেটের মানুষের একটা আবেগ, তার একটা জায়গা সহ বাড়ি হবে। সেজন্য আমরা এই প্রজেক্টটা তাদের জন্য করতেছি, তাদের সাথে জায়গা সহ তারা বাড়ির মালিকানা যাতে পায়। অ্যান্ড এইখানে প্রত্যেকটা ডুপ্লেক্সে 6 শতাংশ, 8 শতাংশ জায়গা সহ সে একটা বাড়ি পাবে। সো সেই জন্য, এবং এইটা একটা পর্যটন স্পট, ইন্টারন্যাশনাল এয়ারপোর্টের সাথে, অ্যান্ড আমরা আমাদের ফার্স্ট ক্লাস একটা কনস্ট্রাকশন ফার্ম এবং আমরা জড়িত, সেজন্য আমরা মনে করি যে মানুষ এটাতে বেশি আকৃষ্ট হবে। নাজ ভ্যালি সিটি 2.0, এটা আমরার একটা second project. First project আপনারা জানেন, ভ্যালি সিটি 1 শাহী ঈদগাহ আছে। সেকেন্ড প্রজেক্টটা আমরার দুফাগোল, রাতারগুল রাস্তার লগে পয়েন্টও। এটার প্রজেক্টর টোটাল বাড়ি হইল 74 বাড়ি, ডুপ্লেক্স বাড়ি হইব। প্রত্যেকটা বাড়ির দাম হইল, নর্মাল দাম হইল একটা 6 ডেসিমেলের জায়গা লইয়া যেটা, একটা হইল 1 কোটি 40 লাখ, আর 8 ডেসিমেলের জায়গা যেটা, এটা 1 কোটি 80 লাখ। এই মুহূর্তে আমরার স্পেশাল অফার, আমরার ইনাগুরেশন সেরেমনি উপলক্ষে আমরার স্পেশাল অফারও, আমরার 20 তারিখ পর্যন্ত কেউ বুকিং দিলে একটা জমি সহ একটা ডুপ্লেক্স বাড়ির দাম হইল 1 কোটি টাকা, আর 8 ডেসিমেলের যেটা, এটা দাম হইল 1.5 কোটি টাকা। এটা স্পেশাল অফার চলের, 20 তারিখ পর্যন্ত চলবো। কেউ বুকিং দিতে চাইলে আপনারা দিতে পারেন। এখানেও gated community, so fully secure, 24/7 CC camera দ্বারা সব নিয়ন্ত্রিত থাকবো। এখানেও খেলার মাঠ আছে, প্লেগ্রাউন্ড আছে, দুইটা প্লেগ্রাউন্ড আছে। একটা প্লেগ্রাউন্ড হলো ভলিবল বা বাস্কেটবল মাঠ থাকবো, একটা বাচ্চাদের লাগি একটা খেলার মাঠ থাকবো, পার্ক থাকবো, ওয়াকওয়ে থাকবো, সুইমিং পুল থাকবো, তারপরে একটা কমার্শিয়াল বিল্ডিং থাকবো, যেখানে আমরা সব ধরনের সুযোগ সুবিধা, যেমন একটা সুপার মার্কেট, একটা সেলুন, একটা ক্লিনিক, একটা ফার্মেসি, একটা লন্ড্রি সহ যা যা দরকার সব কিছু থাকবো। আর একটা প্লাস পয়েন্ট হইলো, আমরার এখানে complete total maintenance যেগুলো হইব, এটা হলো কমপ্লিট আমরার একটা টিম থাকবো, মেইনটেনেন্স টিম থাকবো। সো যে কোনো ধরনের মেইনটেনেন্স বা যে কোনো ধরনের সার্ভিস প্রোভাইড আমরা নিজেরা প্রোভাইড করবো, যেটা খুব, মনে করি, এসেনশিয়াল যে কোনো বাড়ির লাগি। আরও কিছু সুযোগ সুবিধা আছে, যেমন পেমেন্ট সুযোগ সুবিধা আছে, পেমেন্টের একটা সুযোগ সুবিধা আছে। কেউ কিনতে চাইলে যদি আমরা বুকিং দেই, এই মুহূর্তে 1 লাখ টাকা দিয়া বুকিং দিবা, আমরার ফাউন্ডেশন দেওয়ার সময় 10 লাখ টাকা পেমেন্ট দিবা, তারপরে চাইলে 3 বছরে প্রত্যেক মাসও 1,30,000 করি 3 বছরে কমপ্লিট করতে পারবা কিস্তির মাধ্যমে। না, যদি নিজে নিজে কিস্তি দেইন তাহলে কোনো ইন্টারেস্ট নাই, কিন্তু যদি তাইন ব্যাংকর সুযোগ সুবিধা নিতা চাইন তাহলে আমরা ব্যাংকর লগে, আমরা তিনটা ব্যাংক আমরার লগে এফিলিয়েটেড আছে, তিনটা ব্যাংকে ফাইন্যান্স অ্যাভেলেবল আছে, 50% ব্যাংকে প্রোভাইড করবো। ব্যাংক লোন যদি লেইন তাইন ইন্ডিভিজুয়াল যেইন বায়ারে যেইন বাড়িটা কিনবা, তাইন যদি কিনইন, ব্যাংক থাকি যদি ফাইন্যান্স নেন, তাইলে তখন 9% ইন্টারেস্টে তাইন সুযোগটা নিতা পারবা।